ప్రతి సంవత్సరం నిర్వహించే గోండి ధర్మగురు పహండి కుపర్ లింగో ఉత్సవము మత్తడిసుంగుగూడలో 24వ తేదీ శుక్రవారం రోజున నిర్వహించడం జరుగుతుంది. ఆ రోజు 10 గంటలకి పూజా కార్యక్రమం ఉంటుంది. అలాగే 12 గంటలకి సమావేశము, 2 గంటలకి భోజన కార్యక్రమాలు ఉంటాయి. కనుక మన గోండులలో అత్యంత సంస్కృతి సాంప్రదాయాలు అలాగే ఇతర నియమాలను మన వారసత్వంగా అందరికీ పంచినటువంటి మా ధర్మగురు పహండి కుపర్ లింగు ఆయన యొక్క పూజ శుక్రవారం రోజున ఉంటుంది. కనుక అందరూ అన్ని గ్రామ పటేల్ దేవారి గ్రామ ప్రజలు అలాగే సర్పంచులు ఎంపీటీసీలు అలాగే సార్మేడీలు అందరూ ఈ కార్యక్రమానికి హాజరు కావాలని మేము మత్తడిసుంగుగూడ తరపున మేమందరం ఇక్కడ కోరుతున్నాము. అందరికీ జై శ్రీరామ్.